70。渡，阿姨渡佢去買菜。親家會渡細子。71。通知，恁重要个事情，你仰子無通知大家？72。還，同人借錢愛記得還。73。惜，𠊎家婆真惜孫，惜細子惜到拿命。74。 省，佢省屋个。 75。習慣，這個人習慣真壞，物件用了就烏白拚。76。新娘，新娘䀴起來真少年，驚20歲定。77。相打，毋好停動著就相打。78。相好，佢人真相好，毋識冤家。79。修理，你毋𢯭手，就會得人修理哦。80。招待，後一擺你來，麻𠊎招待你。81。注意，這注意聽來無幾好。佢愛做王，哪有好得你注意个？